놀랍게도 이 남자는 치타 가족과 잠을 잡니다. 그의 직업은 산림경비원으로 케냐의 한 산림을 지키는 일을 하는데요. 치타가 추운지 남자 곁으로 다가갑니다. 남자는 치타에게 이불을 덮어주며 애정을 드러내는데요. 이에 다른 치타들도 질투가 났는지 하나둘씩 그의 곁으로 가기 시작합니다. 언뜻 보면 남자가 굉장히 위험해 보일 수 있지만 놀랍게도 치타가 인간을 공격했다는 기록은 한 번도 없으며 의외로 인간에게 순종적이고 애교도 고양이 못지않게 많은 편이라고 합니다. 남자와 치타 가족과의 유대감이 정말 대단하고 한편으로는 부럽기도 하네요.